지금 보시는 거는 갤럭시 탭인데 이제 태블릿이죠. 갤럭시 태블릿인데 그 2014 에디션이라고 해서 갤럭시 노트 10.1 2014 에디션이라는 모델이에요. 이게 지금 전원이 안 켜지고 메인보드가 고장이에요. 그래서 메인보드 교체하는 거를 좀 알려드리려고. 메인보드는 따로 이렇게 구하셔서 메인보드만 교체하시면 다시 사용이 가능해서, 그래서 메인보드 교체하는 거를 좀 알려드릴게요. 이 제품 같은 경우는 뭐 드라이기나 뭐 나이타 기름이나 이런 게 필요 없이 그냥 핀셋, 십자 드라이버하고 주거 캐라만 있으시면 되시고요. 우선 빼시기 전에 여기 SD 카드가 있는지 없는지 확인해 주시고, 펜이 있으면 펜은 빼 주셔야 되고요. 주거 캐라로 여기 은색으로 보이는 베젤이 있고, 그 다음에 하얀색으로 보이는 이제 유리가 있어요. 이 주거 캐라를 꽉 이렇게 잡고 이쪽으로 꾹 밀어서 이렇게 아래쪽으로 눌러요. 이거를 이렇게 누르면 이렇게 벌어져요. 이게 이렇게 벌어지시면 다시 옆으로 조금 더 보실까요? 옆으로 이렇게 계속 밀어주시면, 꽉 잡고 옆으로 밀어주시면 이런 식으로 벌어져요. 계속 탁탁탁 소리면서. 이렇게. 다시 여기를 잡을 때도 꽉 잡고 옆으로 딱 하면 딱 소리가 나거든요. 그리고 옆으로 다시 따닥. 조심하실 거, 여기 전원 버튼하고 볼륨 버튼이 있는데 거기는 그냥 위에서 살짝 해갖고 옆으로. 그래서 이 케이스가 이쪽이 다 벌어지고 여기만 좀 덜 벌어졌을 때 이렇게 빼시면 돼요. 왜 그러냐면 여기 이어폰 단자가 있고 이 전원 버튼하고 볼륨 버튼이 있기 때문에 이쪽은 마지막에 그냥 빼는 식으로 해갖고 이제 뜯으시면 되거든요. 뭐 나중에 보여드리겠지만 끼울 때는 여기 이어폰 단자가 있어요. 이어폰 단자하고 볼륨 키 쪽으로 이런 식으로 맞춰서 이제 끼울 거거든요. 그래서 우선은 이렇게 분리하시고, 어떤 분들은 여기 뒤에 이 흰색 커버를 분리하는데 이 흰색 커버 분리하시면 나중에 조립할 때 조립이 안 돼요. 그러니까 꼭 은색 커버를 벗겨 주셔야 돼요. 이거는 옆에 놓고. 뭐 좀 복잡해 보이기는 하는데 그렇게 복잡하지는 않고요. 우선 메인보드가 이게 메인보드인데 이거를 분리하기 전에 우선 배터리를 분리를 해야 돼요. 배터리를 위에 보면 이런 테이프가 이런 색깔이 아닌 이 초록색 테이프가 붙어 있을 건데 이거는 흰색 테이프가 붙어 있어서 그냥 테이프들을 벗기신 다음에 배터리에 그냥 붙여 주시고, 그리고 이 검정색 그 커넥터가 있어요. 끝에서 위로 살짝 올리시면 이렇게 올라가거든요. 가운데에서 올리시지 말고 끝에 쪽에서 잡고 올려 주셔야 돼요. 왜냐하면 가운데에서 올리시게 되면 이게 부러져요. 부러지기 때문에 양쪽 끝에서 위로 올려 주시면 돼요. 올리시고 얘가 이렇게 빠져요. 이게 이제 충전 단자 PCB고 얘는 LCD. 이렇게 좀 꺾어 주시고, 나사가 6개, 하나 둘 셋 넷 다섯 6개 나사를 풀어 주세요. 이게 배터리 고정하는 나사거든요. 여섯 개 풀으시고 핀셋을 이용해서요, 이쪽 끝에 여기 끝에 보면 여기 검은 게 있어요. 여기 이렇게 들어주세요. 들어주시고, 하나가 더 있네요.
7개인가 보네요. 7개. 7개의 나사를 빼고 다시 여기를 들어주시고, 여기가 걸릴 것 같은데 이렇게 배터리만 이렇게 올라가요. 올리신 다음에 메인보드를 이렇게 잡고 배터리 여기 선 있는 데를 탁 이렇게 빼주시면 돼요. 뭐 아니면은 뭐 배터리 이쪽에 핀셋을 집어넣어서 이렇게 분리하는 방법도 있는데, 뭐 배터리 교체할 때도 그냥 이렇게 탁 위로 치켜 올려서 하시는 게 더 나으실 거예요. 그리고 이제 위쪽에 이게 터치 PCB하고 이게 S펜 터치 PCB예요. 이 두 개의 보호 필름도 떼주시고요. 그래서 배터리에 그냥 붙여주시고, 그리고 여기도 마찬가지로 그 커넥터의 여기 검은색을 끝에 쪽에서 이렇게 올려주시고, 끝에 쪽에서 올려주세요. 이런 식으로 핀셋으로 얘를 빼요. 빼고, 그 다음에 여기 보면은 적외선 센서 선이고, 이거는 셀프 카메라, 메인 카메라, 이렇게 커넥터를 손톱으로, 얘는 그냥 빠질 거예요. 이렇게 빼고 이렇게 올려주시고, 그리고 여기 전원하고 볼륨, 이어폰 단자, 스피커 커넥터도 손톱으로 빼주시고요. 이쪽으로 오시면 이 밑에는 SD카드하고 뭐 진동 모터, 만약에 유심이 들어가면 유심 그 관련된 커넥터고요. 손톱으로. 그리고 안테나 선인데요. 이 안테나 선은 요 세 부분을 잡고 이렇게 올리시면은 딱 빠집니다. 그리고 나사가 3개가 있어요. 하나, 둘, 셋. 이쪽에 하나, 4개. 이렇게 해서 4개를 풀어주세요. 그래서 안테나 쪽 있는 스피커 먼저 제거를 할게요. 스피커를 제거하기 위해서 여기 홈이 있어요. 이렇게 핀셋이 들어갈 수 있는 홈을 위로 제껴 주시면 이렇게 빠져요. 그냥 스피커가 고장이 나면 얘를 교체하시면 되고요. 반대쪽으로 이제 여기 이제 이어폰 단자하고 그 볼륨 버튼, 전원 버튼이 있는 이제 스피커인데, 이게 선들이 다 이어져 있어요. 여기 이어폰 잭을 이렇게 핀셋을 넣어서 위로 좀 올려주시고요. 이거를 전체 다 빼는 방법이 있고, 이 볼륨 PCB하고 전원 PCB를 안 건들고 스피커만 들어 올려서 하는 방법이 있어요. 우선은 스피커를 들어 올릴게요. 여기 이어폰 단자 밑에 여기 이렇게 핀셋이 들어갈 수 있거든요. 이렇게 들어 올리시고 손으로 이렇게 빼시면 이렇게 올라가거든요. 근데 이 자체를 교체하는 게 아니어서 이렇게만 빼셔갖고 얘를 위로 제껴 주셔도 돼요. 이렇게. 그리고 메인보드를 이쪽에서 들어 올리는데, 마찬가지 이쪽에 끝에서도 좀 이렇게 들어 올려 주시고, 뭐 손으로 잡아 주신 다음에 아래쪽으로 당기는 거거든요. 얘를 아래쪽으로 이렇게 당기면 이렇게 빠져요. 왜냐면 끼울 때는 반대로 이제 위쪽으로 넣어주고 밑으로 이렇게 내리거든요. 끼울 때는 이렇게 탁 하고 이렇게 들어갑니다. 어차피 교체해야 되니까 뺄게요. 이렇게 들어 올리고, 가운데로 들어 올리고, 잡고 밑으로 빼주시면 이렇게 빠져요. 걸쇠가 이쪽, 요게 이제 걸쇠, 요게 메인보드가 안쪽으로 쏙 들어가요. 그래서 이제 걸리는 거거든요. 여기랑
두 군데에서. 그래서 이렇게 해서 이게 이제 고장 메인보드고, 고장 난 거고, 이제 교체하실 메인보드. 요거는 이제 시리얼 번호거든요. 뭐 얘기했듯이 이렇게 세워서 다시 넣어주는 거죠. 딱 소리가 나야 돼요. 잘 맞춰서 끼우면 안 끼워지지. 다시 잘 맞춰서 밑으로 놓고, 왜 안 들어가는지 모르겠네. 오늘따라 다시 들어갔다. 한쪽에 들어가면 또 한쪽에 안 들어가고, 왜 그러지? 이 밑에 뭐가 있나? 아이고, 싫다. 아무것도 없는데. 다시 끼워볼게요. 이렇게 세워서 한쪽을 맞추면 한쪽이 안 들어가지네. 들어갔고, 쭉 돌려서. 아침부터 헤매네요 이게. 들어갔어요. 좀 끼우기가 어렵네요 갑자기. 우선 다시 셀프 카메라하고 적외선 하고 이제 끼웠는데, 이것도 우선 닫고 설명을 할게요. 이렇게. 뭐냐면 여기 구멍이 두 개가 뚫려 있어요. 이 두 개가 끼울 때 이게 제대로 맞았는지 안 맞았는지는 이 구멍이 들어갔냐 안 들어갔냐로 이제 따지는 거예요. 그래서 이 구멍이 이렇게 회색깔로 이제 정확하게 들어가야지 이제 메인보드가 맞은 거거든요. 근데 오늘따라 왜 이렇게 안 들어가는지 모르겠네요. 네, 이렇게 해서 지금 셀프 후면 카메라 근접 적외선 센서, 그 다음에 이쪽은 스피커하고 전원, 그 다음에 끼울 게 이제 SD 카드, 진동 버튼, 커넥터, 이제 역순이니까 요거는 그냥 이렇게 올려서 딱 끼우면은 그냥 딱 들어가요. 뭐 특별할 거 없고요. 그리고 요 금색 요거는 잘 잡아서 동그란 데에다가 이제 중심을 잘 맞춰서 눌러주시면 되거든요. 잘 맞춰서 꾹 눌러주면 툭 하고 들어가요. 이렇게. 그러고 나서 이제 여기 보면 터치 S펜이거든요. 여기 일자가 있어요. S펜 PCB에 여기 일자가 있고 터치도 일자가 있어요. 흰색으로. 이 밑에 보시면 여기 금색으로 또 일자가 있고 이 양옆에 이제 금색이 또 마킹이 되어 있는데, 거기에 기준을 잡고 넣어 주라는 얘기예요. 그래서 이걸 핀셋으로 해서 쏙 집어넣고 일자가 되면 딱 닫아주고, 마찬가지로 얘도 이렇게 집어넣고 밀어 넣어서 금색 그 일자가 되면 딱 잠궈 주시면 돼요. 여기 보시면 여기 일자, 여기에서 여기 일자.
그리고 이제 배터리를 올려놓고요. 다음 배터리 단자를 눌러주시고 주옥헤라 뒤에서 이렇게 한 번 더 눌러주시고요. 그리고 충전 PCB도 여기 일자 있고 밑에 일자, 여기도 일자 다 있어요. 똑같이 이렇게 일자가 되면 닫아주시고, 마찬가지 LCD 커넥터도 집어넣고 일자가 되면 닫아주시고요. 그리고 요거 아까 여기 붙어 있었죠? 붙이고, 여기 테이프 이용해서 여기 붙이고, 붙이기 전에 나사를 먼저 조일게요. 나사를 우회 쪽이 3개예요. 나사는 다 동일하기 때문에 섞으셔도 상관이 없습니다. 그리고 이쪽에 스피커 잡아주는 나사, 배터리 나사를 안 끼우면은 배터리가 덜렁덜렁 거리니까 나사를 꼭 체결을 해 주셔야 돼요. 이렇게 되면 메인보드를 교환을 한 거고요. 이제 마무리로 테이프를 이렇게 붙여주고요. 이 테이프는 안 붙여도 되긴 하는데요. 이제 이 커넥터가 빠질까봐 그래서 꽂아주는 거고요. 그 다음에 이제 이쪽이 그 이어폰 잭 있는 데고, 이쪽이 이제 전원 버튼하고 있는 거예요. 그래서 여기 보시면 여기 구멍이 뚫려 있죠. 버튼도 있고, 여기를 먼저 맞춰주는 거예요. 모서리를 이렇게 맞추신 다음에 꾹 눌러줘요. 그럼 딱 소리가 나요. 그러면 전체적으로 돌아가면서 이렇게 눌러주시면 조립이, 가운데도 한번 이렇게 눌러주시고 이제 끝난 거죠. 배터리가 있는지 모르겠네요. 이게 배터리가 없는 것 같은데, 충전기를 한번 사용해서 충전이 되는지만 볼까요? 그러면 충전이 되죠. 아마 전원이 켜질 것 같은데, 이 정도여도 눌러서 이 2014 같은 경우는 아직 쓸만해요. 쓸만해서 메인보드가 발열이 난다. 메인보드, 그러니까 뭐 사용을 하는데 뒤에를 이렇게 만져봤을 때 이제 뜨끈뜨끈해지고 이제 발열이 심하다. 그러면은 배터리 소모도 빨라지고, 그 다음에 기계도 좀 느려지고, 이제 그런 경우도 이제 고장이고요. 메인보드가. 그리고 전원이 갑자기 안 들어온다. 그러면 이제 배터리 불량일 수도 있고, 아니면 이제 다른 거 뭐 충전 단자가 고장일 수도 있고 그래요. 배터리가 이게 오래된 모델이기 때문에 교체는 해 주셔야 돼요. 배터리 교체는 뭐 뜯어서 배터리만 빼고 다시 배터리만 끼면 되는 거죠. 그리고 그 외에 이제 뭐 기능 불량이 났을 때에도 배터리를 교체하시면 되고요. 그리고 이제 이게 키캣 버전이에요. 안드로이드 버전이. 근데 안드로이드 버전을 업데이트 해 주시면 더 이제 활용을 해서 사용을 할 수가 있습니다. 네, 여기까지 하겠습니다.